개인이 너무 크네요. 개인이 너무 크네요. 됐죠? 개인이 너무 크네요. 저를 그냥 그럼 요리를 시작해 보겠습니다. 부엌을 대충 치웠는데 아직 더러워요. 근데 이건 제가 더럽힌 게 아니고 친구들이 더럽힌 거고, 제가 다 치우면 좀 친구들이 기분 나쁠 수 있으니까. 아무튼 시작을 해보겠습니다. 마늘이 어려워요. 마늘이 좋은데 마늘을 너무 많이 넣으면은 또 마늘 맛만 너무 강하고 쓴맛이 나기 때문에 갈았을 때 기준으로 딱 반 스푼 정도가 적당한 것 같습니다. 제 생각에는. 독일 마늘은 한국 마늘에 비해서 다른 점이 없는 것 같습니다. 기름 낼 때 하나 쓰면 나머지는 잘 써는 친구들과 이렇게 안 하던데 잘 안 되네요. 파를 약간 시들어서 당면을 약간 불려서 건졌습니다.